నమస్తే అండి అందరికీ ధనలక్ష్మి ఛానల్కి స్వాగతం. ఈరోజు చికెన్ లెగ్ పీసెస్ ఎలా ఫ్రై చేసుకోవాలో మీకు చూపిస్తానండి. ఈ లెగ్ పీసెస్ కాస్త చిన్నవేనండి. వీటిని ఎలా ఫ్రై చేసుకోవాలో మీకు చూపిస్తాను. ఇంకెందుకంటే ఆలస్యం, మరి వీడియోలోకి వెళ్ళిపోదాము రండి. ముందుగా ఒక గిన్నె తీసుకోండి. ఇందులోని 2 టీ స్పూన్ల పెరుగు, 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, పావు టీ స్పూన్ పసుపు, 2 టీ స్పూన్లు కారం, కాస్త కస్తూరి మేతి, రుచికి సరిపడా ఉప్పు వేసుకొని చేత్తో బాగా కలపండి. ఇలా కలుపుకోవడం వల్ల చికెన్కి మసాలా అంతా బాగా పడుతుంది. చికెను ఉప్పు నీటిలో నానబెట్టాలండి. ఒక 2 గంటల సేపు అయినా శుభ్రంగా కడిగి కాస్త సాల్ట్ వేసి నానబెట్టానండి. అందుకే నేను కలిపినప్పుడు సాల్ట్ తక్కువ వేసాను. ఇలాగా నానబెట్టిన తర్వాత ఈ మసాలా మనం తయారు చేసాం కదండి, ఈ మసాలా ఉప్పు, పసుపు, కారం వీటన్నింటిని చికెన్కి మళ్ళీ ఇలా కలిపి ఒక పావు గంట పక్కన ఉంచండి. తర్వాత ఆయిల్ వేడి చేసుకోండి. మరీ ఎక్కువ కాదు, అలాగే మరీ తక్కువ కాదండి, మీడియంగా కొంచెం ఆయిల్ వేసుకోండి. వేసుకొని మంటని మీడియంలో ఉంచి ఈ లెగ్ పీసెస్ని వేసుకోండి. కళాయికి సరిపడినన్ని వేసుకోండి. ఇప్పుడు ఇలా కలిపిన తర్వాత ఫ్రిడ్జ్లో పెట్టి మీరు ఎప్పుడు కావాలంటే అప్పుడు ఫ్రై చేసుకోవచ్చు. మంటని మీడియంలోనే ఉంచండి. మంటని హైలో మాత్రం పెడితే వేగిపోతే లోపల ఉడకదు. తర్వాత మధ్య మధ్యలో ఇలాగా తిప్పుతూ ఉండండి. కాస్త వేగిన తర్వాత మంటని పూర్తిగా సిమ్లో ఉంచండి. సిమ్లో ఉంచి ఒక 10 నిమిషాలు ఫ్రై చేసుకుంటే చాలా అంటే చాలా సింపుల్గా మనకి ఈ లెగ్ పీసెస్ ఫ్రై అనేది అయిపోతుందండి. మధ్య మధ్యలో తిరగేస్తూ ఉండండి, లేదంటే ఒక పక్క వేగి ఇంకొక పక్క వేగకుండా ఉంటుంది. ఇలా బాగా వేగిన తర్వాత టిష్యూ వేసిన ప్లేట్లోకి తీసుకోండి. అంతే ఫ్రెండ్స్, మనకి చికెన్ లెగ్ పీసెస్ అనేది రెడీ అయిపోయింది. ఇవి ఇలానే తినకుండా ఉల్లిపాయతో తింటే చాలా అంటే చాలా బాగుంటుంది. ఫ్రెండ్స్, మీ అందరికీ నా వీడియో నచ్చిందా? నచ్చితే తప్పకుండా లైక్ చేయండి. మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి అందరికీ షేర్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. ఓకేనా? థ్యాంక్ యూ ఫర్ వాచింగ్. మళ్ళీ నెక్స్ట్ వీడియోలో కలుసుకుందాము.